తనను గెలిపిస్తే వార్డులో మౌలిక వసతుల కల్పనకు అహర్నిశలు శ్రమిస్తానని, వార్డు ప్రజలకు ఎలాంటి కష్టం వచ్చినా అండగా నిలబడతానని సూర్యాపేట జిల్లా హుజూర్నగర్ మున్సిపల్ 16వ వార్డు అభ్యర్థి కారింగుల విజయ వెంకటేశ్వర్లు తెలిపారు. వార్డులో విస్తృతంగా పర్యటిస్తూ ప్రజలను ఓట్లు అభ్యర్థించారు. మంత్రి ఉత్తమ్ కుమార్ రెడ్డి హుజూర్నగర్ నియోజకవర్గాన్ని అభివృద్ధి పదంలో నడిపిస్తున్నారని, మున్సిపాలిటీలో ఎగిరేది కాంగ్రెస్ జెండానని తెలిపారు. ఎల్లప్పుడూ ప్రజల వెన్నంటే ఉండి వారి కష్టసుఖాల్లో పాలుపంచుకుంటారని ఈ సందర్భంగా ఆమె పేర్కొన్నారు. వార్డుల్లో డ్రైనేజ్, నీటి కొరత సమస్య లేకుండా చూస్తానని అన్నారు. కులమతాలకు అతీతంగా వాటిని అభివృద్ధి పదంలో నిలుపుతానని తెలిపారు. అందరికీ నమస్కారం. నేను ఉత్తమ్ కుమార్ రెడ్డి గారి దివ్య ఆశీస్సులతో మళ్ళీ మీ ముందుకి 16వ వార్డు కౌన్సిలర్ గా రావటం జరిగింది. మనం అందరం కూడా 16వ వార్డు ప్రజలందరం కూడా మన 28 వార్డులలో మన వార్డుని ఆదర్శవంతంగా తీర్చిదిద్దుకోవాలనే దివ్య సంకల్పంతో నేను ముందుకొచ్చాను. ఉత్తమ్ కుమార్ రెడ్డి గారి దివ్య ఆశీస్సులతోటి మనకి ఇందిరమ్మ ఇల్లు గాని, పక్కా భవనాలు గాని, ఖాళీ ప్లేస్ ఉంటే ఇల్లు కట్టించుకోవటానికి గాని, రేషన్ కార్డులు గాని మనకి ఇప్పుడు అన్ని సదుపాయాలు ఉన్నాయి. మన గవర్నమెంట్ ఉంది, సన్న బియ్యం ఇస్తున్నాం, బస్సు సౌకర్యం ఉంది, ఫ్రీ కరెంట్ ఉంది. మనకి మంచిగా అన్ని అవకాశాలు ఉన్నాయి. ఇప్పుడు మన ప్రభుత్వంలో ఉత్తమ్ కుమార్ రెడ్డి గారి సహకారంతో మన వార్డుని ఆదర్శవంతమైన వార్డుగా తీర్చిదిద్దడానికి నేను ముందుకొచ్చాను. మీ అందరి దివ్య ఆశీస్సులు నేను మళ్ళీ కోరుకుంటున్నాను. అధికారంలో లేనప్పుడు కూడా నన్ను మీరందరూ ఆశీర్వదించి నన్ను ముందడుగు వేసి 140 ఓట్ల మెజారిటీగా నన్ను గెలిపించారు. మళ్ళీ మనం గెలుస్తున్నాం. నాకు కులమత భేదాలు వద్దు, అందరిలో నేను ఉండాలి, అందరూ నాకు కావాలి, మీ అందరిలో నేను ఉండాలనే కోరికతోటి నేను ముందుకొచ్చాను. మీ అందరి దివ్య ఆశీస్సులు ఉన్నాయని నేను కోరుకుంటున్నాను. మీ అందరి మనసులో నేను ఉన్నానని కోరుకుంటున్నాను. మళ్ళీ మీరు ఆశీర్వదించి నన్ను ముందుకు నడిపిస్తారనే దివ్య సంకల్పంతో మళ్ళీ నేను ముందుకొచ్చాను. మీ అందరి ఆశీస్సులు నాకు ఉంటాయనే నాకు దివ్యమైన నమ్మకం ఉంది. మనం అధిక మెజార్టీతో 28 వార్డులలో కూడా అధికమైన మెజార్టీతో 16 వార్డు గెలవబోతుంది. మీ అందరూ నాకు ఆశీర్వదిస్తారని నేను కోరుకుంటున్నాను. జై కాంగ్రెస్, జై జై కాంగ్రెస్.